హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ షార్ట్ అండ్ స్మార్ట్ ఐడియాస్. ఈరోజు ఈ వీడియోలో మరికొన్ని కిచెన్ టిప్స్ అండ్ ట్రిక్స్ మీతో షేర్ చేస్తున్నానండి. ఇందులో మొట్టమొదటి చిట్కా ఏంటో చూసేద్దాం. అప్పుడప్పుడు మన ఇంట్లోని లైటర్స్ సరిగా వర్క్ చేయకుండా ఉంటాయి కదండి. గ్యాస్ స్టవ్ ఆన్ చేస్తున్నప్పుడు అవి పని చేయకుండా ఉంటాయి కదా. అలాంటప్పుడు ఈ టిప్ అయితే బాగా యూజ్ అవుతుంది. మనం వంట చేసేది కంప్లీట్ అయిన తర్వాత గ్యాస్ స్టవ్ అయితే ఆఫ్ చేస్తాం కదా. అలా ఆఫ్ చేసినప్పుడు ఈ బర్నర్స్ దగ్గర కొంచెం వేడిగా ఉంటుంది కదా. అలా కొంచెం వేడిగా ఉన్నప్పుడు ఈ గ్యాస్ లైటర్ని 2 నుంచి 3 నిమిషాల పాటు ఇలా పెట్టండి. ఇలా పెట్టడం వల్ల ఏంటంటే కిచెన్ ప్లాట్ఫాము అప్పుడప్పుడు క్లీన్ చేసినప్పుడు గ్యాస్ లైటర్ తడిగా అయ్యి లైటర్ అనేది సరిగా వర్క్ అవ్వవు. అలాంటప్పుడు ఇలా చేయడం వల్ల లైటర్ లోపల ఏదైనా తేమ ఉన్నా ఈ వేడికి తేమ అంతా ఆరిపోయి గ్యాస్ లైటర్స్ చాలా చక్కగా పనిచేస్తాయి. ఈ టిప్ మీకు యూస్ఫుల్ అయిందనుకుంటే ఒక లైక్ చేయండి. రెండవ చిట్కా ఏంటంటే, కొన్ని రోజులు వాడిన తర్వాత ఇలాంటి కాపర్ వెజల్స్ బ్యాక్ సైడ్ అయితే బ్లాక్ అవుతుందండి. వీటిని క్లీన్ చేయాలంటే చాలా కష్టంగా ఉంటుంది. ఇలా కాపర్ వెజల్స్ బ్యాక్ సైడ్ క్లీన్ చేయాలంటే ఇలా ట్రై చేసి చూడండి, ఈజీగా క్లీన్ అవుతుంది. ఒక నిమ్మకాయని తీసుకోండి. అది పాడైపోయిందైనా వాడిపోయిందైనా ఎలాంటిదైనా సరిపోతుంది. ఇలా నిమ్మకాయని హాఫ్గా కట్ చేసి జస్ట్ ఇలా తీసుకొని నిమ్మకాయని ఇలా కొంచెం సాల్ట్ని చల్లుకోండి. ఈ కాపర్ వెజల్ మీద ఇలా కొంచెం సాల్ట్ని చల్లి ఈ నిమ్మకాయ బద్దతో ఇలా రుద్దండి. ఇలా రుద్దడం వలన సాల్ట్ అని నిమ్మకాయని వేసి ఇలా రుద్దడం వలన నీట్గా అయితే క్లీన్ అయిపోతుందండి. చూస్తున్నారా, లైవ్లో రిజల్ట్ మీరే చూడండి. ఇలా అయితే నేను ఏం వేయడం లేదండి. దీని మీద జస్ట్ నిమ్మకాయ అండ్ కొంచెం సాల్ట్ చల్లుకున్నాను. మీకు కావాలంటే సాల్ట్ని అలా చల్లుతూ ఇలా నిమ్మకాయ బద్దతో ఇలా క్లీన్ చేయడం వలన కాపర్ వెజల్స్ అయితే నీట్గా క్లీన్ అయిపోతాయండి. చూడండి ఎంత నీట్గా క్లీన్ అయిపోతుందో. మీరే ఎంత బ్లాక్గా ఉన్నా కూడా ఇలా కాపర్ మొత్తం కనిపించేలాగా వైట్గా క్లీన్ అవుతుంది. చూస్తున్నారా, ఈ టిప్ అయితే బాగా యూజ్ అవుతుందండి. నేనైతే ఇక్కడ వెనిగర్ కానీ డిష్ వాష్ కానీ ఏం వేయలేదండి. సో ఇలా అయితే క్లీన్ అయిందండి. ఇంకా అక్కడక్కడ కొంచెం బ్లాక్గా ఉంది కదా, దీని మీద కూడా ఇలా కొంచెం నిమ్మరసము అండ్ సాల్ట్ వేసి బాగా ఇట్లా గట్టిగా రుద్దండి. స్టీల్ స్క్రబ్బర్ని మాత్రం అసలు యూజ్ చేయకండి. స్టీల్ స్క్రబ్బర్ని యూజ్ చేయడం వల్ల ఈ కాపర్ మొత్తం అంతా పోతుంది. సో మీరు కూడా లెమన్ అండ్ సాల్ట్ వేసి ఇలా తప్పకుండా ట్రై చేసి చూడండి. మీకు ఎలా వచ్చిందో కామెంట్ చేయండి. అలాగే మీకు ఈ టిప్ నచ్చినట్లయితే ఒక లైక్ చేయండి. అలాగే ఫస్ట్ టైం మన ఛానల్ చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ ఫ్రెండ్స్. మూడవ చిట్కా ఏంటంటే, ధనియాలు ఎక్కువ రోజులు పురుగు పట్టకుండా స్టోర్ చేసుకోవాలంటే ఇలా చేయండి. నార్మల్గా సమ్మర్ సీజన్లో అయితే ఏం పురుగు పట్టదండి. అదే వింటర్ సీజన్ అండ్ రైనీ సీజన్లో మాత్రం చాలా తొందరగా పురుగు అనేది పడుతుంది. అలా పురుగు పట్టకుండా ఉండాలంటే వీటిలో కొంచెం పసుపు కలుపుకోవాలి. ఇలా ఈ ధనియాలలో పసుపు వేసి బాగా కలుపుకోవాలి. ఇలా కలిపిన తర్వాత ఈ ధనియాలన్నింటినీ ఒక ఎయిర్ కంటైనర్లో, అంటే గాలి దూరకుండా మూత బాగా టైట్గా ఉండే డబ్బాలలో వేసి స్టోర్ చేసుకోవాలండి. ఇలా స్టోర్ చేసుకునేటప్పుడు ఇందులో 2 నుంచి 3 ఎండుమిర్చి వేసి ఈ ధనియాలన్నింటినీ ఈ కంటైనర్లో వేసి ఎయిర్ కంటైనర్లో, దీనిలో అయితే గాలి తగలకుండా ఉంటుంది కాబట్టి మూత బాగా పెడితే ఈ పురుగు ఏం పట్టకుండా ఉంటుందండి. ఇలా అన్నీ వేసిన తర్వాత మళ్ళీ ఇంకా 2-3 ఎండుమిర్చి వేసి మూతని టైట్గా పెట్టేస్తే పురుగు పట్టకుండా ఉంటాయండి. తప్పకుండా ఇలా ట్రై చేసి చూడండి. నాలుగవ చిట్కా ఏంటంటే, మనం మార్కెట్కి వెళ్ళినప్పుడు నిమ్మకాయలు చాలా తెచ్చుకుంటుంటాము. పులిహోరకని అలాగే షర్బత్ చేసుకోవడానికని. సో అన్ని నిమ్మకాయలు ఒకేసారి యూజ్ చేయం కాబట్టి అవి కొన్ని పాడైపోయే ఛాన్స్ ఉంటుంది కదా. అలా పాడైపోకుండా ఉండాలంటే ఒక న్యూస్ పేపర్ని తీసుకొని ఈ పేపర్ని ఇలా చిన్న చిన్న పీసెస్గా కట్ చేసుకోవాలండి. ఇలా కట్ చేసుకొని ఒక్కో నిమ్మకాయని ఒక్కో పేపర్లో ఇలా రోల్ చేసి పెట్టుకోండి. ఇలా చేసినట్లయితే మనం ముందే నిమ్మకాయ రసం కూడా పిండుకోవాల్సిన అవసరం లేదు. ఫ్రిడ్జ్లో పెట్టినప్పుడు వీటికి డైరెక్ట్గా ఇలానే పెట్టడం వలన మాయిశ్చర్ అంటే తేమంతా ఉండి అవి తొందరగా పాడైపోయే ఛాన్స్ ఉంటుందండి. సో అలా కాకుండా ఇలా న్యూస్ పేపర్ కానీ టిష్యూ పేపర్ కానీ వీటిలో రోల్ చేసి ఇలా పెట్టుకొని అన్నిటినీ ఒక జిప్లాక్ కవర్స్లో కానీ లేదా ఎయిర్ కంటైనర్లో కానీ ఈ నిమ్మకాయలన్నింటినీ ఇలా వేసి పెట్టుకుంటే చాలా రోజులైతే ఫ్రెష్గా ఉంటాయండి. ఇలా వీటిని ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటే మాయిశ్చర్ ఏదైనా ఉన్నా కూడా ఈ పేపర్స్ అనేది అబ్జార్బ్ చేసుకుంటుందండి. చాలా రోజుల వరకు అయితే ఫ్రెష్గా ఉంటాయి.
అదే సమ్మర్ సీజన్లో అయితే వీటి కాస్ట్ కూడా చాలా ఎక్కువగా ఉంటుంది కదా. సో ఇలా తప్పకుండా ట్రై చేసి చూడండి, చాలా రోజులు ఫ్రెష్గా ఉంటాయి. ఐదవ టిప్ ఏంటంటే, ఫ్రిడ్జ్ మనం ఓపెన్ చేసి చూస్తే ఫ్రీజర్లో అప్పుడప్పుడు ఐస్ అనేది ఫామ్ అయిపోయి ఉంటుందండి, గడ్డలు గడ్డలుగా కట్టి ఉంటుంది ఒక్కోసారి. ఎందుకంటే అది టెంపరేచర్ కంట్రోల్ నాబ్ అనేది హైలో ఉంచడం వలన ఇది ఐస్ క్యూబ్స్ ఎక్కువగా ఫామ్ అయిపోయి ఉంటాయి కదా. ఇలా ఐస్ క్యూబ్స్ ఫామ్ అవ్వకుండా ఉండాలంటే కొంచెం కల్లుప్పును తీసుకొని ఒక గిన్నెలో ఈ గిన్నె కల్లుప్పును ఈ ఫ్రీజర్లో పెట్టి ఉంచినట్లయితే ఐస్ అనేది గడ్డలు గడ్డలుగా కట్టకుండా ఉంటుందండి. తప్పకుండా ఈ టిప్ని ట్రై చేసి చూడండి. అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి, అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.